ప్రభు నామమున మీ అందరికి వందనాలు. ఈరోజు దేవుని యొక్క వాక్యము వాగ్దానము, యెహోవాను ఆశ్రయించు వారికి ఏ మేలు కొదువై ఉండదు. కీర్తన గ్రంథం 34వ సంకీర్తన 10వ వచనం. ప్రియమైన దేవుని బిడ్డలారా, ఈ వాక్యం మనకు దేవుని అద్భుతమైనటువంటి వాగ్దానాన్ని, దేవుని అద్భుతమైన ఉద్దేశాన్ని మనకు తెలియజేస్తాం. బలమైన సింహపు పిల్లలు కూడా కొన్నిసార్లు ఆకలితో ఇబ్బంది పడతాయి, కానీ దేవుణ్ణి ఆశ్రయించిన వారికి కొదువు ఉండదు. సింహం కూడా కొన్నిసార్లు వేటాడి తన పిల్లలకి ఆహారం తీసుకురాలేకపోవచ్చు, కానీ దేవుని పిల్లలకు ఎటువంటి కొదువు ఉండదని వాక్యం సెలవిస్తుంది. మన జీవితానికి కావలసినది సమయానికి సరైన విధంగా ఆయన మనకు అందిస్తాడు. ఆయన మీద నమ్మకం పెట్టుకున్న వారికి దేవుడు ఎప్పుడు నిరాశపరచడు. ఆయన ఉద్దేశాలన్నీ నెరవేరుస్తాడు. నన్ను ఆశ్రయించిన మీకు మంచి దేనిని ఏది లేకుండా, కొదువ లేకుండా మన అవసరాలన్నిటినీ ఆయన తీసివేసి నింపుతానని సెలవిస్తున్నాడు. ప్రియ దేవుని బిడ్డలారా, దేవుని వాక్యం సెలవిస్తుంది, మన జీవితాల్లో కావలసిన అవసరతలన్నీ దేవుడు తీర్చబోతున్నాడు. ఆయన మనకి ఏ కొదువు లేకుండా చేయబోతున్నాడు. కొదువులతో ఉన్న మన అవసరతలు దేవుడు తీరుస్తాడని ధైర్యపరచబడి దేవుని దీవెనలు పొందుకుందాం. కొద్ది మాటలు దేవుడు మన పిల్లలు ఫలించి ఆశీర్వదించిన ఆమె తల వంచుకుందాం, కన్ను మూసుకుందాం. ప్రేమ కలిగిన దేవా, మీకు స్తోత్రాలు. పరిశుద్ధమైన తండ్రి, మీ నామానికి వందనాలు. గతించిన దినాలన్నీ కాచి రెక్కల చాటున మరొక శ్రేష్టమైన దినాన్ని ఇచ్చినందుకు మీ స్తోత్రాలు. వాక్యపు వెలుగులో మమ్మల్ని దర్శించారు. దేవుణ్ణి ఆశ్రయించిన వారికి ఏ కొదువు ఉండదు అన్నారు. మా జీవితాల్లో ఏమన్నా కొదువులు ఉంటే మీరే తీసివేసి ప్రతి ఒక్క కొదువు నుంచి మమ్మలను విడిపించి బలపరచమని ప్రార్థన విజ్ఞాపన చేస్తున్నాం. మాకున్న అవసరతలన్నీ ప్రభావ మీ చేతులకు అప్పగిస్తున్నాం. మీరే సహాయం చేసే దేవుడని, సహకరించే దేవుడని, బలపరిచే దేవుడని, భద్రపరిచే దేవుడని విశ్వసిస్తున్నాం. మా జీవితాల్లో ఉన్న ప్రతి లోటు మీరు తీసివేసి సంపూర్ణమైన ఆశీర్వాదాలతో, దీవెనలతో నింపమని వేడుకుంటాం. గతించిన దినాలన్నీ మీరు రెక్కల చాటును భద్రపరిచారు. అందుని బట్టి మీ స్తోత్రం. ఈ దినపు వివాహ దినాలు, పుట్టినరోజు జరుపుకుంటున్న ప్రతి ఒక్క కుటుంబాన్ని మీ చేతులకు అప్పగిస్తూ, ఏదైనా దీవెనలతో మమ్మల్ని నింపి ప్రార్థన మీ చేతులకు అప్పగిస్తూ మమ్మల్ని మీ కృపలో నడిపిస్తారు నమ్ముతూ యేసు నామమున నడుచున్నాం తండ్రి.